মানষে কিতা কয় জানো নি আমারে? ও তোর বাপ হাতা শিখু না দাঁড়াইয়া যদি তুই দাঁড়াইতে না। তোরে পাস করিয়া জয়যুক্ত করি। কাম নাই রে বাবা, পাস করা, কুত্তো করা, নির্বাচন করা, কাম নাই। বুঝতাও, হ্যাঁ? ইতার জিনিস খারাপ, এর লাগি ইগু তোমার যোগ্যতার লগে মিলছে না, তোমার যোগ্যতা নাই বাবা। তোমারে কইছি বই যাও, বই যাও, এখন বালা করি বইছো নি বাবা? বাবা, ও দেখ, ও আইজতে কানো ধরে কইছি আর জীবনে নির্বাচন করতাম না, আর আমি কইয়া রাখলাম তারা, আমি আর জীবনে নির্বাচন করতাম, আমি আর ভোটো গেলা দিতাম না, কানো ধরছি, ওলা খেত করিয়া, খামারি করিয়া, কাম কাজ করিয়া আব্বা, বাবা, নির্বাচন দিতাম না। আমারে কিমান ভোটো পাস করাই দিবা মানষে? তোমার জমিন ওখান বেশি আমারে দিলাম। তোমরা নি হার মাতর গুয়ার মাত, পয়সমর বন্ধু আটকে আর কইছি, কুনু বেটাইন্তে দিছে না ভোট, তারে বলে হে পাস করি লইব। আমার আব্বা, মানষর আব্বা, ফেল গেছইন, ফেল গেছইন। আমার আব্বা, তোমার আব্বা, আব্বা ডাব্বা মারছইন। এই, এই। এই। খান মুখ ফাইলে, কিতা অইছে? আমার তো বেটা ফুর্তি লাগছে বেটা। আমার ফুর্তি লাগছে বেটা। ফুর্তি লাগছে রে? ও। আজকে আব্বা তো পাস অইয়া আইছি। তুমি পাস অইছো নি? ও। আমি তো খবর লই আইছি আব্বা। কিতা বা? খুশি খবর নি? হ্যাঁ? পাস করছি নি? তুমি নি? আজ কিতা হয়, মুখ আর মাইছে দিয়া, পাস করে দিছি ও ভাই। ও তো খুশি অইও না আব্বা। কেন বেটা? বেশি খুশি অওয়া ভালা না। কেন বেটা? ঘটনা অইলো আব্বা, তুমি 5603টা ভোটে পাস না নি? তুমি ফেল। ও কিতা কইল বেটা? আব্বা, তুমি ফেল গেছো। ও কিতা কইলে তুই? ও কিতা হুনাইলে আমারে? তোমারে নির্বাচনো খেলানির লাগি আমি বাবা না করছি, কইছি তুমি নির্বাচন খেলাইও না। তুমি কিতা করো, আমার মায় যেমনে রোদির মাঝে কাপড় চোপড় দেইন, আমার মার শাড়ি উড়ি তুমি ওটা বেচিয়া তুমি ওটা করি দাও। ওটা বেচিয়া তো বেটা, কি ওটা দেন, কিয়া, কদু, মুলা সুলা সব বেচিয়া আমি গাঁওর মাইনষরে বাটিয়া দিছি বেটা। মাইনষে আমার ভোট দিতা, মাইনষে ভোট দিলা না নি? আব্বা ফেল, ডাব্বা মারছইন, আব্বা ফেল। আস্তে কো, আস্তে কো, আমি জীবনে কোন খেলাইতাম না, কানো ধরছি রে বাবা, যত জীবন বাঁচিমু আর নির্বাচন করতাম না। এ আব্বা কানো ধরিলাও। ও ধরছি। আমার কানো ধরলে কেনে বা? বাবার কানো ধরতাম নি? ওই ধরো। এই ধরো, তুমি ধরো বাবার কানো। না, আমি তোমার কানো, আমি সারা মাইনষরে কইয়া দিয়ার আব্বা ফেল গেছে। না, না, বাবা খাই, আর বাবা ভোট খেলাইতাম না, জীবনে খেলাইতাম না। তে শিক্ষা অইছে রে আব্বা? ও, পুরা শিক্ষা অইছে রে বাবা, আমার জীবনে বাঁচিয়া থাকতে আমি আর খিরা খাওয়াইয়া মাইনষরে ভোটো খাড়া অইতাম না। শিল মারো রে, শিল মারো। মাইনষে, আমি কই হুন, হ্যাঁ। মাইনষে কিতা জানোস নি? হ্যাঁ। মাইনষে স্বার্থ ওঠে বাবা, আমার খাইয়া আমারে দিলা না ভোট দিতা। ওই যে, মাইনষে আমার খাইয়া আমারে ভোট দিলা না। আব্বা, তুমি ইনো কিতা করো আব্বা? ইনো বাবা, ও তো খিরা বাড়িয়ার, বিয়ালে বাজারো নিতাম। তুমি নেতা অইয়া খিরা পাররায়, এখন কিতা করমু রে বাবা, তোর মার যত শাড়ি আছে, সারা বেচি লাইছি বাবা। এখন তোর মায় বাড়িত টেকা দেয় না মরে, এখন শাড়ি লইয়া আইতাম, কইছি, বাস্তু বাজারে যা খিরা আছে, কত কত আছে, সব বেচিয়া, আইজ তোর মারে মার্কেট করাইতাম। আব্বা। হ্যাঁ, আব্বা তো ফুর্তির ঠেলায় আইছে, কই, পাস করছি বাবা, বিয়ালে মিষ্টি মিষ্টি খাওয়াইতাম মাইনষরে, খবর পাইছি। কিন্তু এখন যে ডাব্বা মারছো। এখন যে এখন তুই ইয়া যেখান কইছস, ইখান তো আমার আসুদ্দা করলি রে বাবা একবারে। আব্বা, এখন ঘটনা অইলো গিয়া কিতা জানো নি? তুমি নেতা মানুষ অইয়া যে খিরা পারিরায়, মানে পারছো, বালা কথা। এখন যে তুমি ফেল খাই, ভোটো ফেল অইয়া নেতা এখন খেতা অই গেছো। এখন তোমার কেমন ফিল অর আব্বা? আমার তো খুব কষ্ট অর রে বাবা। কষ্ট অর? খুব কষ্ট। কষ্টর ঠেলা জানে কই, কিতা অর জানো তুমি? জানে কই খিরা কামড়াইয়া, ওলা খাইয়া, আবু তো খাড়া অইতাম না। ইয়া মালিক, তুমি রে ভাই, হুনো, আমি এখান কথা কই। কিতা অইবো, কান্দিও না ভাই। আব্বা, কান্দিও না, হাত অই যাও, আব্বা, হাত অই যাও। এখন ঘটনা অইলো, আব্বা, শিক্ষা অইছে নি সুন্দর করি? পুরা শিক্ষা অইছে। হুনো, এখান কথা কই। নেতা অইতে অইলে যোগ্যতা দরকার আছে। আমার তো যোগ্যতা আছিল রে বেটা। যোগ্যতা নি? তুমি রে বাবা, বেটিন্তর টিনর চালো গিয়া ডিম করি মারো ইটা। আর ও ঘর থাকি বেটিন উটিন আনিয়া বেটিন্তর খানার ভোট খুজা রাখি। ও বেটা, আমার যোগ্যতা কম নি, হারা জীবন আমি ইলেকশন, নির্বাচন করেছি, রাজনীতি করছি, মাইনষরে ঠকি ঠকি গেছি বেটা। কুনু বেটা কইছে না যে আমি ঠকিছি না। আস্তা গাঁওর মাঝে রেকর্ড করি লিছি আমি ঠকতে ঠকতে। আমার লাখান রেকর্ড একটা গাঁওত কুনুগু নাই। আমি পাস অইতাম না, অইতা আছিল কে? এর লাগি এর বাদে তো মাইনষে আমারে দিলা না। ও যে কইনা নি, ঠগা খাওয়া বালা, ঠগানি বালা না। ও। এখন তোমারে ঠগিছে পাবলিকে। এখন ঘটনা অইলো গিয়া জানো নি আব্বা? তুমি যে এলাকার যে বেটিন, ফুরিন ফাংরিন আনিয়া যে, ও সারা কান্দাত, ফুরিন্তর কান্দাত, বেটিন্তর কান্দাত তুমি ভোট চাও, হ্যাঁ? ইতার জিনিস খারাপ, এর লাগি ইগু তোমার যোগ্যতার লগে মিলছে না। তোমার যোগ্যতা নাই বাবা। তোমারে কইছি বই যাও, বই যাও, এখন বালা করি বইছো নি বাবা? বাবা, ও দেখ, ও আইজতে কানো ধরে কইছি আর জীবনে নির্বাচন করতাম না, আর আমি কইয়া রাখলাম তারা, আমি আর জীবনে নির্বাচন করতাম, আমি আর ভোটো গেলা দিতাম না, কানো ধরছি, ওলা খেত করিয়া, খামারি করিয়া, কাম কাজ করিয়া, আব্বা, বাবা, নির্বাচন দিতাম না। আমারে কিমান ভোটো পাস করাই দিবা মাইনষে? তোমার জমিন ওখান বেশি আমারে দিলাম। তোমরা নি হার মাতর গুয়ার মাত, পয়সমর বন্ধু আটকে আর কইছি, কুনু বেটাইন্তে দিছে না ভোট, তারে বলে হে পাস করি লইব। আব্বা, ঘটনা অইছে গিয়া, তুমি ও ই খেত যদি, জমিন যদি বেচিলাও, বেচিয়া যদি আমারে দিলাও, সামনের বছর, সামনের ফিরে আর কি, ভোট কত বছর বাদে অয় বাবা? 5 বছর বাদে। 5 বছর বাদে। 5 বছর বাদে ই জমিনর দাম খুব অইবা, আর আমি যখন আমার এইগুন বেচিয়া দিলাইবা, আমি তুমার লাখান বাবা ফুরি মহিলার গেলা দিতাম না। আমি সারারে টেকা ওলা দিমু, ইটাই ইটাই দিমু, ইটাই ইটাই। ইখান আমি বুঝি, আর অইছে পুতে ডাকবো বাপ, তো যাইবার মনর তাপ, তুমারে আমি জমিন বেচিয়া দিমু, তুমি যে ইটাই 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 ফুরিন করে, না নি? মানষে কিতা কয় জানো নি আমারে? কয়, "তোর বাপ 87গু না দাঁড়াইয়া যদি তুই দাঁড়াইতে না নি, তোরে পাস করিয়া জয়যুক্ত করি।" কাম নাই রে বাবা, পাস করা, কুচ্ছু করা, নির্বাচন করা কাম নাই। অখন রে বাবা, বাপ পুয়ায় মিলে কাম কাজ করিয়া বাবা তুমার সামনে দিয়া বিদেশ বাড়ি পাঠাই। তো দর্শকরে এখান কথা কইলাই। কইলাম। আসলে মানে নির্বাচন করতে অইলে যোগ্যতা দরকার আছে। আমার বাপর আসলে যোগ্যতাও নাই। ঠিক আছে নি? তো যোগ্যশীল মানুষরে নির্বাচন করবা।